अच्छा, তারপরে? এই তারপরে উজানুকার 10-11 হাজার টাকা উগার কামাই হয়ে গেল। হয়ে যাইতে পরে ও কিন্তু রওনা দেলা খায় আর কি। আবার উজার কামাই হয়ে গিয়ে রওনা খায় কাহাতে, যেখানকার হাম এতেইগুলা টাকা পাইছাম, কেমন করে লেকে যাও। কে কাহাতে? কারমা? কারমা কাহাতে। তারপরে? তারপরে কারমা এখান চিন্তা করাতে, এতেগুলো টাকা পয়সা হাম তো এগুলো ধারো মশালা, এগুলো টাকা পয়সা नहीं দেখা দিবি, এগুলো কিসে করে लेके जाओ। হয়, দারুণ লাগা। उजन से जे देश में काम कर या वाणिज्य काम करला है, से देश में গারু কিন্তু মেলায় ছড়াল রাহে না, ছড়াল রাহাত না আগে গারু। হ্যাঁ, আগে গারু ছড়াল। আগে গারু কিন্তু কেউ নেই বাঁধা রায়, ছড়াল রায়। সেখানে একটা গারু কেউ যেন ম্যানেজ করলা। আচ্ছা, তারপরে? मैनेज करके कहा दी गारू के हम उ देश के रादिन के कहा যে ভাই, তুমি একটা এই চার গড় गारू के हम लेगा हमार देश देखे। কে কাহাতে? কারমা? कारवा कहा तो उबड़ के रादिन मन के कहा, जे देश में काम करे जा रहे, से देश में আর কি। আচ্ছা, যাই হোক। তারপরে তারপরে? কাজ হয়ে লেগাও। এখানে ও লেলা কর লেগে কাহাতে যে যাতেই উগার সাজ পোশাক যা কিছু কিবা টাকা পয়সা ও গারু মে লাইট দিলাক আর গারু সে মানে আওয়ে ধার না খায়। ও, লাদনি সাজ দিলা। হ্যাঁ, লাদিনী লাদায় গে। ওই যে ভাদর মাস 1-2 দিনে গির গেলা খায় তো উগার চিন্তা চেলাওয়া থাকে, ধার পৌঁছে গেলে। তারপরে? তারপরে ওই আওয়ে ধার লাগায়, ওকার চিন্তাও কাহাতে যে हम এতেই দিন में जाएगा, ठीके पहुंचा। এই তারপরে ধার নেই আলা খায় আগে আতে হায় ও। ওকার মানে ভাদর মাস হইনে মানে 3-4 দিন হয়ে যাতে। দেখান ভাই को চিন্তা না, আমার ভাই যে কা কারাতে আর আগে খুব পানি টানি হওয়াত রহে তো আর দূরাও সেখানকে তো দালান মালান নাই রহে, খেড়কের ঘর কি বা অনেকে ঢাঙ্গুয়াকের ঘর। ধান রঙের ঘাট। এগুলা একবার চিন্তা। ওকে মানে চিন্তা থাকে গেল। হ্যাঁ। তোমার সময় নেই কে তো यहाँ के ना থাকলাও, हम कहे के जाते एक हर एक जाते, बहुत टाइम लगी हम का दे। আচ্ছা, তারপরে? এই যে 9টায় চালু করে এখানে কোনো গন্ডগোল না করে हम এক হারিয়ে গেলে যাতে আবার দোহরাই গেল। তারপরে? হবে। তারপরে? এই তারপরে ওই রওনা এলাকায় উজানছে ভাইবার কো চিন্তা করাতে, বুঝলে? আচ্ছা, তারপরে? এই দেখান উজানছে রওনা গাवे দাवे দারু में लाइफ के এই আওয়ে ধার লাগাই আতে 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 মোটামুটি ভালোই দূর ছিল এলাকায় আর কি। এই ঘাট পৌঁছা পৌঁছি। হ্যাঁ, ধার পৌঁছা বুঝি একটু ফাঁকেই হয় আর কি, আমি নিজের ধার যে। বালা বালাপুর নিয়ে। হয়, এই বালাপুর রকম, বালাপুর এইরকম দূরে হয়। তারপরে? সব কার চিন্তা হয়ে যাতে ভাদর মাসিনে সালা 4 दिन में बाहर लिए 6 दिन হয়ে যাতে। আজকে 7-8 দিন আগে পৌঁছে গেলে। তারপরে?